Hello everyone. 오늘은 노크트아웃을 해볼 거예요. 갑옷 죽여야지. 제 친구랑요. 죽일 거야. 아, 나 좀 귤 같은 애. 오케이. 빨리 너구나. 죽을 뻔했는데 안 죽었어. 진짜 짜증나네. 쟤를 죽일 건데 제가 피하면은 나는 진짜 죽는 거겠지. 친구도 나를 공격했어. 진짜 컴퓨터에서 나 죽었잖아. 어디? 나 사람이랑 겹쳐서 태어났어. 진짜 다시 시작했어. 어떡하지? 나 죽었어. 뭔가 망한 느낌. 빰바리 뽀삐뽀 해야지 조진강. 아무튼 이렇게 불러봤어. 일단은 죄송합니다. 반말 구구구.